มันจะมาทำบ้านอยู่ตรงนี้ มะพร้าวต้นใดวะ ไอ้พรเอานะต้นนี้ แต่ว่าแซ่บ แสดงว่าสิกินแมง กระสวัสดีอีกรอบจ้า เธอเฒ่าจะพาไปตัดไม้ทำอะไร สิเอาไม้หยังบัด คือมีแต่ลำใหญ่ๆ แท้ ป๊าด อันนี้นะบ่อนไก่ได้พี่น้องเอ้ย สนาม เข้ามาไหม มา โอ้ มา มา มาสิร้องนี่ กงมวยกง เฮาได้แล้วเวทีนี่ มวยกงนะคะ เข้าไปแซมเปิลเบิ่งดูดิว่าเจ้าของอันนะ เอาลองเบิ่งดู โอ้ คักเนาะ อิหยังจับเวลาบ่ เวลา มันสิมีเวลาอยู่บ่ อันนี้นะตีแกล้ง ได้กระต่ายตัววะ ใช่ล่ะ มันเปิดหม่องใด จับเวลาใด 3 นาทีก็คือ เธอมุมนั้น 3 นาที ฉันมุมนี้ เนาะ เธอมุมกุ๊ก นี่ว่าเจี๊ยบ มันต้องจับเวลาใด คันตีกันก็ได้ ใช่ล่ะ สิเริ่มกดแนวใด กดตัว M บ่ เขามาตีอยู่นี่คู่มื้อบ่ เขามาตีอยู่นี่คู่มื้อบ่ ก็ตีว่าเดือนที่ จักนาทียกหนึ่งนะ สาม 3 นาที แน่ เอาไม้ซะ นั่นน่ะ 30 วิพอ แน่ เอาไม้ เอาไม้ มาตีกันกับน้าสาวนี่ มึงหกร้อยบ่ล่ะ ใครตีบ่นี่นะ ตายแล้ว โอ้ย ไก่ วันนั้นพอ 10 วิซ้ำ ออกได้ออกน้ำเย็น ไก่ มันเบิดแล้ว ไก่เฒ่ากับไก่ บ่แพ้ไก่ตัวนี้ โย บ่ฮดน้ำมันก็ตายแล้วบ่ จ้า สวัสดีจ้าพี่น้อง สวัสดีด้วยจ้าพี่น้อง บ่ไก่ไผมาลงแต่ต้อง พูดเราเฮ็ดคักเนาะ สังเวียนนี่เว้าอีหลีได้ เราเฮ็ดคักอยู่ดี หม่องนุ่งหม่องนั่ง น้าสาว เจ้าต้องเข้าไปเต้นสาวหนองบก นี่เด้แขก เออ แขกก็นั่งอยู่นอกนี่เด้ ปานน้าสาวสักมื้อเฮาเฮ็ดคลิป สาวน้องเต้นสาวหนองบกในสังเวียนเรานี่ มองออกไปคัดน้ำอันนี้ แล้วอีกทีคือมีบ่ เอาไปตีละไปตัด ใช้ละเอาไม้ตัวไหน ปี๊ด รู้สึกว่าโล่งเลยเนาะ หลังบ้านนี่ น่าอยู่อีหลี ถ้าเกิดเป็นยามเข้ามาติดได้ก็เพิ่นก็มานั่งขายหยังเขาเขามา เอา เจ้าก็เอาขนมของเอื้อยบัวหั่นเด้ นั่งถ่ายคลิป เออ เจ้าก็เอาขนมเรามาพ่วงสองพ่วง เอาน้ำ น้าสาว หรือว่าเฮาสิทอดมันขายบ่ ทอดกล้วยขายบ่ เนาะ มื้อใดเราเปิดน่ะ เออ เราเปิดวันอาทิตย์ มาเด้อบ่าวน้ำ วันอาทิตย์นั่น มาเฮ็ดคลิปทอดกล้วยขาย เออ ตำบักหุ่งนำ เออ แม่น แม่น มันคนหลายอยู่บ่ หลาย หลายใด หลายเบิ่ง เบิ่งเครื่องเขาฮ้อนเบิดเลยนี่ พี่น้อง เอาบ่แม่นอันนี้ คุณพี่น้องเครือเขาฮ้อมันขึ้น ฉันว่าพอละ 10 บาท 10 บาทเด้อฉันว่า เขาเอาไปเฮ็ดหยัง เขียนป้ายไว้นี่นี่ เขาเอาไปเฮ็ดหยัง เขาไปให้ไก่เขากินเด้ เอาแม่นติ เออ ไก่ตี เอา ไก่ตีมันต้องกินเครือเขาฮ้อ เอา ย่าเขาต้องอันเนาะ นี่เนาะ คือเอาใหญ่แถวไม้อีนั่นนะ เอ้า คือบ่ คือลำน้อยข้างหน้านะ นั่นๆๆ แล้วแบบนี้นักบ้านก็มา บ่อยากมาแล้วก็จื้อลื้ออยู่ นางสิตัดเอาไปเฮ็ด ร้านอาปีซาลอนพี่น้อง นางจะเอาไปเฮ็ดลาว ลาวกั้นผ้าม่าน ลาวผ้าม่าน บ่ให้เขาแนมเห็น มันคือตาย มันด้วงกินแม่นบ่ ต้นหมากม่วงหลายหลายเป็นฮ่ม อุ้ย หมากกอก แม่นแต่ว่า ต้นหมากกอกสองสามต้นพี่น้อง เบิ่งแน่หมากอยู่เทิง มะขามกะดกดก ให้สองเฒ่าเพิ่นเฮ็ดซะพี่น้อง ให้สองเฒ่าเพิ่นเฮ็ดซะ น้าสาวข่อยเก่งกะดอ น้าสาวข่อยเก่งกะดอ โอ้ย ไม้ขี้ซี้นี่ซ้ำนี่น้อยๆ เขาก็ต้องขี้ซี้ไปกิน โอ้ย เขาเลือกเอาลำไยลูก เฮ็ดหลักฮั้วเด้นี่นะ ไม้ที่เรามาเฮ็ดตั้งเฮ็ดหลักฮั้วคือสิคัก เอาไว้เฮ็ดมาจ้ะ โอ้ย ดึงตัวนี้ก็เมื่อยคือ กิ่ง ที่มันงามบ่ลายน่ะ นี่ไงวรเพชร เด้นี่ เกลือขอห่อ เอาไปให้ไก่กินเบิดเลย เจ้าบอกว่าเบิ่งไก่สี่กับไก่เจี๊ยบตีกันเมื่อคืน ปี๊ด เจ้าเบิ่งหมากข้าวโพดของแม่น้องโชคนะ กะสมแล้วว่าถ้าบ่ได้ 20,000 แล้วสิหยุดเฮ็ดแล้วอ่ะปีนี้ งามแฮง แล้วว่าถ้าบ่ได้ 20,000 บ่เฮ็ดแล้วว่ะ เราเว้า มันสิได้อยู่ ได้ประมาณเดียว ขนาดขายสามหมากซาวเนาะ สามหมากซาว สี่หมากซาว ในตลาดนะยังเบิด แต่เราไปขายแต่ละเทื่อนะ สาวันแห้งแล้วไฮ่เดียวเท่านั้น ยังได้เงินเท่าไหร่ ได้เท่าผู้ฮอดผู้ บ่ได้หน่อยแล้วมันน่ะ เออ แล้วขอไผ่ที่บนน้ำแนวง่ายเนี่ย กิ่งมันน่ะเก็บไปใส่ขยะให้เราเถอะ โอ้ย เจี๊ยบเจ้าไปดูดสัญญาณเข้าไปเบิดบ่นี่ ข้อยไปเอาโทรศัพท์มาไหน ข้อยก็บ่ได้ถือมาอยู่หน้าบ้านพุ้น บัดเพิ่นสิมาเลยนั่นน่ะเฮ้ย สัญญาณพี่น้องเอ้ย สัญญาณ ยามได้ยามบ่ได้ ไปไป ก็บ่ได้เงินแล้ว มันออกไวโพดกันเนาะ ออกไวโพด เอามันหักลำเลย ไปใส่นำกันพี่น้อง คือฝ่ามือบ่ บ่ได้จิกกะตีเลย ถืกเดือยบ่ ถืกเดือยจนบาดไป ถืกเดือยไก่จนบาดไป ถือฝ่ามือดัง เวียนมึงแหน่ บักใหญ่มัน หนึ่งพุ้น อยู่พุ้น บักใหญ่ ตั้งเฮ็ดพี่น้อง สิเฮ็ดเพิ่ม แล้วมันเฮ็ดมื้อหนึ่งสองมื้อแล้วมันย่าน มึงปล่อยมันคักๆลง ย่านแล้วบ่ได้เข้าคุก กูเมื่อยกูก็ยา สามมื้อดีสี่มื้อไข่ลุก ย่านแล้วออกสื่อโลด อันปีซาลอน ตาลอนมึงเปิดมือเปิดมือ เก็บเอาแนวเฮิร์ตก่อน นี่พี่น้อง บ่ต้องซื้อจ้า บ่อึด อยู่ในเฮือนก็มีต้นมะกอกนะ เบิ่งนี่ บ่มีไผเก็บเอาพี่น้อง หล่นลงมาก็เน่าถิ่ม พี่น้อง มีแต่หน่วยใหญ่ๆ ใส่ส้มตำแซ่บๆ พี่น้อง ใส่ก้อยกุ้งเนาะ มันสูงโพดนะ มันได้มันสูงอะไรพวกตั้งขึ้นเหรอ เอามันขึ้นเป็นอะไร โอ้ มันจะสูง ตั้งขึ้นแล้วก็จ่อบ่ จ่ออยู่เฮ็ดเป็นแง่ม จ่อ อัปปีซาลอน กว่าสิได้เกิดพี่น้องเอ้ย บ่แม่นเรื่องง่ายๆ ตาผมปีค่ะ เศร้าแบบกระจายไปทับปี ค่าส่วยนั่น สระผมให้ฟรีเด้อเทื่อหนึ่ง ตลอดปี ตลอดไป ไปนะ ไปใส่กระจกเลย พูดใส่กระจกนำ กเพิ่นน่ะเฮ้ย 3-4 มื้อแล้วยังบ่แล้วอยู่ ตั้งแต่พุ้นเป็นอาทิตย์แล้ว เพิ่นเพิ่งไปซื้อน่ะมาใส่ใหม่อีกละ ซื้อน็อตซื้อมาใส่ใหม่ ย่านมัน โอ้ย ซีรีส์ถิ่มไว้บ่จบจ้ะ แอบตั้งซะด้วย เอาเฮ็ด เฮ็ด เจ้าว่าเจ้าสิเอาเตียงมานั่งหม่องนี้เด้ซะ ร้านอาหาร เตียงนอนเลย หน้าบ้านขี้ฝุ่นหลาย ต้องมาหลบๆ หลีกๆ อยู่พี้ละพี่น้อง อยู่หลังบ้านพี้ สมมุติว่าเฮ้ยลูกค้ามาบ่ฮู้แล้วไปพิงตัวนี้สิได้จังเฮ้ย เออ เจ้าน่ะสาว เจ้าต้องเขียนป้ายแล้วก็ติดเด้อ ห้ามพิง เออ บอกลูกค้านั่น กันสั่นมันนี่นั่น ลงทับลูกค้าตาย ผีซาลอนน่ะก็เสี่ยง เอาชีวิตมาเสี่ยง สำหรับชีวิตมาเสี่ยงพี่น้อง นี่ ควายงกแงกงกแงกอยู่ มันเป็นคือกันกับหัวน้อย คนที่เอาบ่ทันด่าง ดกดกของเรานะ พันคนโล วันหนึ่งวันหนึ่ง ตะปูเพิ่งเบา อันนี้ก็เป็นช่างสีเหมือนกัน ไหนเอาไปแทกดู อย่าว่าได้ตัดออก เดี๋ยวไปมีแต่ละเม็ดแต่ละแมส เพิ่นสิเฮ็ดจั่งใด โอ้ นี่ล่ะพี่น้อง เพิ่นก็สิเอาผ้าม่านมากั้น สิเอาหยังมากั้นบัดนี้นะ ผ้าม่าน ผ้าม่าน เดี๋ยวสิกั้นนะ กั้นเท่าไหร่ ฮะ ผ้าม่านมันก็ยาวอยู่ เอาพวกนี้ไป เนี่ยก็ตัดออกสั้นพุ้นแล้วขนาดนั้น มันคือบ่เอาผ้าม่านมาแทกซะ อุ้ย ผักยาวๆ นึงเดี๋ยวมันเลืออีก เนี่ยเลือก็เอาตัวเดียวว่าปิดตายลง ปิดผีลง ปิดผีลง เนี่ยดอกไม้ไผ่แล้วหลายอยู่ เราสิปิดส่ำนั้น เก่าแล้วเธอก็เก็บออก เก็บ ทีวีใหญ่ เอาเฮ็ดมาเก็บเอา คือมีขายมาเวียดโลด เออ เจ้าคือบ่ขายให้เวียด โอ้ย เจ้าน้องมันก็ต้องลงใส่หัวน่ะ สู้ๆ กันเดียว อย่าให้มันติ่งลงมาเด้อ บ่ให้หายใจ ผัดตี้ผัดตอกตายเลย น่าสิมัดเอา โอ้ย แล้วตีออกไปได้ ตีออกได้เนาะ ใช่แหละ มาใส่ไหม เอาผ้าม่านตั้งหัวลูกค้าเวียดมา บ่ยอมขายให้เวียด กาลุนเก่าแล้วมัน กาลุนเก่าเฮ้ยเนาะ อันนี้ต้มน้ำร้อนไว้ เออ ต้มน้ำร้อน เฮ็ดน้ำอุ่นเด้ เออ เอามา น้ำร้อนนี่ยังเด้อ เออ อลูมิเนียมเด้อ อยู่นี่จักก็ว่า เราเอาเงินแสนไว้อยู่นี่บ่จัก บ่ได้เปิดเบิ่งบ่ ไว้หม้องเก่า พี่น้อง มูนมาก นี่ไงเอ้ย แขกไปไทยมากก็หิวข้าว เฮ็ดกิน เฮ็ดกินซอย เฮ็ดกินให้กินแน่ มีครบเบิดบ่ เออ ปิด ขอได้บ่แก้วเนี่ย เอาไปเฮ็ดแก้วเบียร์กิน เฮ็ดคอนเทนต์นี่ นี่ แก้วใหญ่ๆ เบิ่งดูบ่าวน้ำ ย่าน เฮ็ดกัน บ่ได้มีงัวเฮาแต่ว่าในครัวนี่ เอานึ่งข้าวให้ลาวซะ อันเด้กระติบคงติบข้าว ลาวมายังข้าวนะ บ่ทันมีเลย อันนั้นอิหยังใส่อยู่ในหั่น อยู่ในไหนั่น อุ้ย บ่กล้าเปิดเด้อไหนี่ เอา เป็นหยังเปิดออกมาสิเป็นเจ้าชายหรือเจ้าหญิง รีวิว รีวิว มีเบิดเครื่องครัว เครื่องเฮือนของซานลาวนั่น อันนี้แนวตองปลาแดกบ่ แม่นบ่ นี่ แนวตองปลาแดกนั่นบ่ เออ แนวตอง แนวสอนกุ้ง อันนี้หม้อกระทะกับหม้อกระทะซอสเด้อพี่น้อง เนี่ย หนอนกระทะ เอาไว้เจียวไข่ได้อยู่ เอาไว้เจียวไข่ มีไงก็หิวอันทอดไข่ อันนี้น่าฮักอยู่เด้เฮ้ย สิบ่ลวกมือเบิดบ่นี่ เจ้าคือบ่เสื้อ ฟาดยังมีอยู่เฮ้ย สมัยนี้ เนาะ นี่เด้ มีนงมีน้ำอยู่ ผุ่นไฮปลาแดกผุ่นน่ะหลายอีหลี แสดงว่าแม่ใหญ่ลาวมักเฮ็ดปลาแดกเนาะ มีแต่ไฮ ไฮหลายอีหลี มีแต่ไฮ มีแต่ยุง ปี๊ด แม่ใหญ่ก็เจ้าบ่ใช้กะเทถิ่มเด้อ ยุงลาย จะเป็นไข้เลือดออกได้ มีแต่ตัวใหญ่ โอ้ย ไหนวะ ตีนหยังมันก็ยังดีเบิดเนาะ รถคันนี้ มันเสียแต่แบบไฟกับหม่องสตาร์ทบ่จัก เอามาเกี่ยว ได้แล้ว ได้แล้ว มันสิซอ น้ำมันในถังน่ะมีอยู่น่ะสาว บ่ บ่มีแล้ว โอ้ย ถังมันสิบ่เข้าเมียงเบิดบ่ซะ ถังมันซอดเบิดแล้วซะ สิไปซื้ออันถังใหม่แน่นอน โอ้ มันคือสนิมแล้ว จับขึ้นมาสิ มันไม่ไหม้แล้ว โอ้โห ดูนะทุกคน เดี๋ยวเราจะสอดส่องดู เสียดาย ถังมันซอดเบิดน่ะ ถังมันอันนี้นะเฮ้ย ถังมันใส่ได้เนาะ มันขึ้นมูกไป อันนี้แหละเนี่ย แต่แล้วถ้ามันบ่ซอด มันซอดดอก มันหนักดิ สมาไฮหลายแท้ๆ เฮือนหลังนี่ โอ้ย แม่ใหญ่ละซื้อให้ นี่ก็ไฮ เงินมาเป็นหยังซื้อแต่ของใช้ก็ซื้อเบิด เรามักซื้อเนาะ เรามักซื้อไฮ ไฮใหญ่ เรามักสะสมไฮ เสื้อขาดแล้วก็ขาย เขาให้มาซื้ออยู่ ซื้อมาซื้อไหม โอ้ย เขาเลาะถามซื้ออยู่เซล ทีวีน่ะขายให้เวียดได้หลายหลายบาทเด้อน่ะ มันยังเบิ่งได้อยู่น่ะสาว ขาดแล้วเขาซื้อได้เจ๊ ทีวีน่ะ โอ้ย คันบ่ขายก็ซื้อหมอนมายัด เสื้อขาด หมอนขาด เขาซื้อ ซื้อหมอนมายัดเอา เราบ่ยัด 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 เอาออกในหมอนี่ เตรียมเครื่องซุมมาแล้วสิเอาผัวเลย เอาพี่น้อง แต่แน่นอนซุมื้อนี่มีแต่ซื้อเอา กั้นผ้ามงผ้าม่าน เพราะว่าหม่องนี้เฮาสิเฮ็ดสากเด้พี่น้อง เฮาสิเฮ็ดสากแบบว่าติดดอกมงดอกไม้แล้วก็ แบบว่า เอาไปบ่ โทรทัศน์ใหญ่นี่บ่ งานแต่ง ไอ้อันเนี้ยไอ้ค้ำ หม่องนี้หม่องสระผมเด้พี่น้อง เอาสองผัวเมียยกทีวีไปตั้งไว้ หรือว่าสิเอาโต๊ะมาใส่แล้วก็วางให้ลูกค้าเบิ่งตอนสระผมบ่ พอแต่เปิดผ้าม่านกลางวันบ่อยู่ดอก จะบ่ผูกไว้บ่ จะต้องผูกจองอยู่ลุง ผูกจองจะกับขาสิ ได้บ่ อันนี้มันเห็นเฮ้ย เห็น มันผูก นี่บ่ ทางนั้นมันถอดอยู่ หม้อมันถอดอยู่ มันก็ดอกเอาก็เอาปิดบล็อกนี่ เอาอินบล็อกก็ได้หรือเอาบล็อก เรามีบล็อกอยู่ นี่นะ แม่เขาห้อยแยะ ได้ เปิดผ้าม่าน พี่น้องมันแยะมาเลย อันนั้นเสื้อลายดอกผู้ใด ชุดเห็ดจริงก็ยังใส่ได้ มันขาดแล้ว ไปเป็นผ้าอ้อมเช็ดไก่ไป แต่ที่นั้นได้ไว้ แม่นาคเอาไปทำไมเนี่ย สมุนไพรลาว ต้มกิน ดียังเฮ้ย ดีมดลูก ดีมดลูกแล้วน่ะสาวจะกิน อู้ อย่าเอานั่งนี่นะเฒ่า ใช้แต่ลวดเมื่อกี้นี่นะ ยังมีเลยเนาะ อย่าเอามาให้มันกินนั่งนี่นะ ดีกระเพาะรวม กินง่าย ถ่ายสะดวก ไร้ลืม อันนี้ดิ ไร้ลม ไร้ท้อง นั่นแหละก็ได้ให้เราแซะออกอะนะ ถ้ามันได้อีก ขี่แมงหยอดแมงใหญ่ นะก็ดีแบบถ้ามันสิเจาะ ยังมาเห็นหู ไม่ใส่ จอดบ่ จอดมาบ่ บ่สอดแล้วเฮ้ย ออกนี่แล้วได้เยอะ นี่แหย่ออกนี่ก็ได้อยู่ เนี่ย ออกมาแล้วก็แหย่แต่แม่ก็สิ บ่เห็นทางนี้มันบ่มีฮู มันมีแต่ฝั่งเดียว เอา โอ้ยเนาะ ชูแล้วก็ดึงลง คาตะปู เออ ดึงลงอีก ดึงลงอีก คาตะปูแล้ว บ่ได้บ่ ฮูลุ่มสุดก็ได้ โอ้ย บ่ต้องเอาจ้ำดอก ให้เขาเห็นขาเนี่ย ขาหยังล่ะเธอ ฮะ ขาหยังล่ะ มันคาตะปูบ่ จักขาหยัง เอาละ เออ อ๋อ ใช้จ่าไว้เนี่ย เห็นป่ะ มัดใส่ขา เอา มัดใส่ขา โอ้ เห็นป่ะ ดึง โอ้ย งอ เอา ได้ งอก็ได้ ช่ำเล่นเสี่ยวนะพี่น้อง แหย่ขาแหย่มาอยู่ เป็นหยังมันดึงบ่ได้อีกบ่เดียวนี่ ดึงไป ดึงไปไม่ง่าย ดึงไปอีก อีก เออ ดึงไปอีก แน่ รุดอะ หางพอ อ๋อ คือบ่เสียบใส่ขานะ เสียบ ผูกเอาหนุนนะ หาสำนักเว้ย มีแต่เจ้านี่แหละเขา ลูกหลาน ลูกหลานนิสัย ไผสิกล้าเข้า ไผสิกล้าเข้าคันบ่ข่อย ได้แล้ว กำลังมัด กำลังมัด เกี่ยวโลดทั้งพุ่นนั่น เจ้าก็เอาตู้เย็นมาสักหน่วยหนึ่งล่ะกะขายนงขายน้ำนำ เพื่อลูกค้ามานั่งรอ โอ้ย ลังขี้มาหยอกมาใยด้วยนะคะ เอาออก ตีออกให้เราหน่อยเฮ้ย ออกให้หน่อย เดี๋ยวสิเก็บไว้เฮ็ดหยัง เก็บไว้ให้ลูกค้าเบิ่งบ่ แล้วมันเป็นยาประจักอันนี้นะ เอาไว้ใส่สะบือเด็กน้อย เป็นเธอนั่งได้ลูกได้เต้า เออ สะบือ เฮาเคยใส่ได้แม่ เอาใส่ให้นี่แหละ แม่งขี้หยอดเขาเอิ้น อันนี้ก็เป็นยาเลยพี่น้องเอ้ย หางขี้มาหยอกมันใหญ่นี่ก็ได้ เอาให้เผื่อมันสิปานใด เป็นคนดี ใส่สะบือเด็กน้อยมันบ่ดี บ่มีแล้วเว้ย บ่มีแล้ว เขาบ่ใส่กันแล้ว เฮ้ย มันสิบ่มีหยัง มีแต่น้าสาวนะโผล่ เขาไปอยู่ในห้องแม่งเจาะแม่งใหญ่ผูกก็ได้ แต่ย่าน อ่ะเพิ่นนั่นก็ได้ ครั้งกระดอกใส่เรือนหนึ่ง ลึกลับกระเดาะบ่ พุ่นน่ะ มองนี่ได้บ่หายังว่าปิดบ่ ไปได้มองนี่ก็บ่ได้ไปย่านผ้าย่านบ่ บ่มีดอกยังเมื่อคืนนั่น ตื่นมาแล้วก็กวาดแน่เฮือนนี่ก็จะแม่นฮกแม่นเฮือ แนวคืนบ่ได้สาเลือก เกิด ผูกก็มาใหญ่แท้ ใหญ่แล้วมันจะบ่ใช่นะ เปิดห้างก็ อีหยัง กว้างแต่ว่าลูก อีหยังที่บ่ใส่ก็ไปจุดให้ถิ่นก็ว่า นี่แก้วเนี่ยเอาไว้ เก็บไว้ สิแตกน้อยบาดนี้จะคล้องบ่ เอาไว้ถูเล่นเด้ อันนี้เด้สายังนุ่งอยู่บ่ อันนี้ก็นุ่งบ่ บ่ดี นี่เขาบ่นุ่งกะ ไว้เช็ดน้ำขี้มูกเด้ เออ เอาไว้ให้ลูกค้าเช็ด เวลาลูกค้าย่างเข้ามาก็ โอ้ย เช็ดตีน กะผ้าเช็ดตีนเจ้าบีแต่ว่า เอาห้างน้อยๆ เฮาบ่ต้องลงทุนหยังหลาย อ้าว น้อยก็เฮ็ดให้มันเป็นตาอยากเข้าแต่ว่า แต่หลังบ้านนี่ก็วังเวงพอแห้งเลย แห้งก็สิมาโฮมเนาะ อันนี้ไปนั่งเลย นั่นแหละแล้วไปนั่งแล้ว นั่งอยู่หยังมานี่ จัก ไปนั่งแย่งตัวเอง เดี๋ยวว่ามาใส่นี่ นั่นเห็นบ่ ใช่ยัง นั่น กระจกยังบ่แล้ว เนี่ยที่อ้ายว่า มา มา น้ำมา มา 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 มาซอยเพิ่นอีหยัง โอ้ย อันนี้นะ ถุงขนม ถุงขนมใหม่แยกกันแต่ซ่าดีได้เจ้ามาเก็บเฮ็ดหยังกันรอให้แล้วก่อนสิมีอดใหม่แยกอยู่ นี่ เอาไปนะเช้า เอาเจ้าหันโต้นลงมา เจ้าไป ตู้นี้คุณจะไว้ใส่อะไร นะเช้าตู้ตัวนี้เจ้า ตู้จะไว้ใส่สัง เอามาใส่ เอาไว้วางของ ไว้ว่าพวกของใส่ เจ้าก็เอาขันทั้งแบบนี้ ตู้ ตู้ ไปเฮ้ย ไปใช้อัดจออัน แต่ละมื้อน่ะใช้หยัง ไปอีก โอ้ เออ ไปอีกจักหน่อยเฮ้ย เองว่า พี่มันคุ้งเสาโลด เออ พุ้นละ เออ เปิดร้านเป็นจริงเป็นจังแล้วเด้อพี่น้อง อำมาลาเอ้ย มาสระผมเนี่ยเด้อ เจ้าใหม่ เจ้าใหม่บ่ หรือว่าใส่ เจ้าใหม่ก็คือไอ้บ่ลอง บ่เจ้านะ เอาลองมาใส่ ว่าก็ซื้ออันหัวน้อยมาเลย แม่นบ่ มันเด่น ลงไปทางจอดีๆ เด้อ อันนี้เด้อ ซื้ออันน้อย ตกแตกเด้อ หัวมันเด่นบ่ นี่ฮะบ่ นี่ตัวจอนี่ อันนั้นนี่ได้จงไว้เฮ็ดหยัง กระติบข้าวยันลูกค้าหิว โอ้ เจ้าซื้อใหม่นะ เออ ไฟแช็กมันจะได้มันลาย โอ้ย มันอึด มันไม่ได้เบิดหินนะ ยังเต็มอยู่ อันนี้ ผม เจ้าต้องเอาถุงดำหรือว่าใส่ผม อยากอยู่ตรงนี้ อะไรเนี่ย เช็คเงินสดเหรอ เช็คเงินสด จ่ายแล้ว จ่ายแล้ว เอาแม่นบ่ เดี๋ยว เดี๋ยว คิดดูก่อน เอาไม่มี โอ้ย จะเป็นคือกระเป๋าเจ้าแถวเอเชียนั่นนะ บ่ นั่น สมมติอันถือเดินแบบเบิ่งด้วย ยังเปิดได้ มันคืออะไรล่ะ ไฟโคม หรอ แบตเตอรี่ไง สมัครข่าวกับเจ้าแต่ ใส่สด แค่บอก เอาเดิน เดิน เดิน ผูดป้าด ใส่ไว้ครัวบ่ เปิดเลนส์ไว้สักหน่อยพี่น้อง มันจังเห็น มันจังเห็นเบิดเฮือนเจ๊เจี๊ยบนี่ พูดอยู่นอก เห็นบ่มีตัดแล้วมัดยากเด้ ใส่ปะ เห็นเยอะ แล้วกระตู้อันนี้ก็เอาออก มันบ่ได้ใส่กะ ใส่อยู่บ่ ตู้นะ ใช่เลย ตัดเราแล้ว โอ้ยเด็ก ไว้เซ็กเก็ตของนั่นตรงนู้นดิ ผ่าเข้าไว้เฮ็ด โอ้ เอามาไว้ของกันโตเด้ ประตูบ่ได้ล็อก เอาไว้เชื่อมหัวบนนอน ไว้ของกันโต ฮะ อ่ะ เจาะ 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 ไปพี่น้อง ซอยเพิ่นทำความสะองสะอาดอิหยังเรียบร้อยพี่น้อง ซอยเพิ่นติดกระจงกระจก เพิ่นจะได้เปิดแบบเป็นทางการพี่น้อง แต่ว่าติดนี่ข้อยย่านมันบ่อยู่เนาะพี่น้อง เอาเป็นว่าติดตามคลิปหน้าแล้วกันพี่น้องเนาะ เฮาก็สิเก็บภาพบรรยากาศไว้ส่ำนี้เนาะพี่น้องเนาะ จั่งใดก็ฝากเป็นกำลังแรงใจให้นางนี่เด้อพี่น้องเด้อ อาปีซาลอนเด้อ ไผอยากมาสระ มาไดร์ มายืด มาอิหยังก็มาเฮ็ดเด้อพี่น้องเด้อ ไปพี่น้อง สวัสดีครับผม ติดตามคลิปหน้า กำลังสิติด เพราะว่าท่อน้ำมันแตก ที่ว่างพี่น้อง พื้นยุบลง มา พี่ไอ้